Hasteni siklarok phekjaknai manwi bai lama koroui tongbaikha, langma choui tongbaikha. Haini bagwino Education Week, Shiksha Sapta tang bwtangno rwksaui swrwngnairokno sicharimung rwnani phekjaknaino twi haste rwngbedekni phasingtwi bo haino yapri naharjakha anti drugs awareness tang bwtang yaphao naharlaiwi Shiksha Saptani saltham salo kwrwng kwrwng thaini school bai baksano Agartala Boys Bojong School, Girls Bojong School ni swrwngnai tei phwrwngnairok laharo ongkhorlaiwi awareness khlaikha phekjaknaino yakarnani bagwi tei amo bai katwi tongnani bagwi awareness khlaijakha swrang salo. Manjakha rwngnokni principal NC Sharma no khobwi kubuni phwrwngnairok. Actually আমাদের 7 দিনের শিক্ষা সপ্তাহ চলছে। আজকে হলো তৃতীয় দিন এবং এটা হলো স্পোর্টস। স্পোর্টস ডেতে আমরা স্পেশালি যেটা নিয়েছি, খেলাধুলা তো হবে, সঙ্গে আমাদের ত্রিপুরাতে যে একটা প্রবলেম, যে ড্রাগ এডিকশন, সেই ড্রাগ এডিকশন শুধুমাত্র কলেজ বা স্কুলে সব জায়গাতেই ছড়িয়েছে, অনেকগুলি কলেজেও ছড়িয়েছে, অনেকগুলি স্কুলেও ছড়িয়েছে। যার জন্য আমরা শিক্ষা বিভাগের পক্ষ থেকে সব স্কুলকে আমরা রিকোয়েস্ট করেছি যে তাদের যে যারা ছাত্রছাত্রীরা রয়েছে, সেটার বিরুদ্ধে একটা প্রতিরোধ গড়ে তুলতে, মানুষের কাছে তুলে ধরতে যে আমরা ছাত্র সমাজ, শিক্ষক সমাজ ড্রাগের বিরুদ্ধে এবং ড্রাগ নিয়ে যারা ব্যবসা করে বা ড্রাগ যারা প্রতিনিয়ত ব্যবহার করে, তাদের আমরা সজাগ করে দিতে চাই যে এগুলি আপনারা বন্ধ করুন। ছাত্র সমাজও তাদের বিরুদ্ধে, আর তারা সজাগ করে দিতে চায় যে এগুলি বন্ধ করুন, আমরা সুস্থ সমাজে যাতে আমরা বাস করতে পারি। এবং আজকে সারা ত্রিপুরাতেই যতগুলি স্কুলে সম্ভব সব স্কুলগুলি এইভাবে মানববন্ধনের মাধ্যমে এই ড্রাগের বিরুদ্ধে মানুষকে সজাগ হওয়ার জন্য আহ্বান রাখছে।